야, 친구들, 오늘은 개구리알을 터뜨려 볼까요? 지금 최대 조금 적은 거를 공개하도록 하겠습니다. 이렇게 위에 있습니다. 제일 큰 거 공개하겠습니다. 이쪽 안에 다 있거든요. 네, 이제 이거 흔들어도 돼요? 이거는요? 빨려. 이거 흔들어도 된대요. 이거 지금 흔들어볼게요. 소리 좋죠? 두 번째 거는 동생이에요. 저쓰게 이런 식으로 소리가 아주 좋습니다. 제가 오늘 한 이유는 이 개구리알을 터뜨린다고 했었죠. 두 개예요. 한 개는 이렇게. 이거 작은 거 한 개는 더 크게. 사인 저거 받았습니다. 이거는 큰 거. 여기 길이 이제 크기. 이게 저 잡죠. 또 저거 잡았습니다. 네, 이제 첫 번째 터뜨릴 것은 요거. 계속 되거든요. 이렇게. 통통 튀네요, 얘가. 터뜨리지 마, 이런 거 같죠? 받아쓰기 하나. 이야. 이렇게 고운 것입니다. 할머니! 말하지 뭐! 이런 식으로 이렇게 통으로 담아보겠습니다. 이렇게 보이시나요? 이거 개구리알 찌꺼기들 저희들이 터뜨렸던 찌꺼기들입니다. 향수. 지금 저거 틴트를 바른 상태. 저가 무슨 틴트를 쓰는지 공개를 할 건데 우리 동생 사물함에 있어요. 주세요. 함부로 건드리면 안 돼요. 사물함은. 저가 저 거예요 원래. 이거 이 틴트를 씁니다. 이 틴트가 이런 색상을 가지고 있으니 이거 꼭 사보세요. 이런 거예요. 이거 보이시죠? 이 색깔이 똑같죠? 조금만 더 바를게요. 전 이게 안 진하다고 생각해요. 근데 보시다 보면 엄청 진하답니다. 이런 식으로 다 발랐습니다. 제가 방금 깨뜨렸던 것을 다 모아볼게요. 큰 것들, 작은 것들 모두 다. 놀러 갈 때 2탄도 찍어보려고 합니다. 네, 2탄은요 찍을 수도 있습니다. 안 찍을 것 같으면 댓글로 남겨주시고요. 찍을 것 같으면 찍을 것 같다 라고 댓글로 많이 남겨주세요. 못 찍을 것 같으면 뭔가 못 찍을 것 같으니까 못 찍을 것 같다 라고 해주세요. 그럼 저가 더 횟수가 많은 것으로 2탄만 찍을까 2탄만 찍을까 고민을 해보겠습니다. 지금 끝내기 아깝죠? 아까운 돈. 아까우면요 저가 한 개를 더 터뜨려도 되는지 물어볼게요. 2개나 터뜨려도 돼요? 더? 네, 감사합니다. 큰 거 작은 거요?
이번에는 안으로 들여다 보십시오. 어이구, 이구. 큰 거. 민트 색깔로 결정했는데, 이건 민트 색깔이 아니라. 원래는 민트 색깔이었는데, 민트 색깔이 없었습니다. 네, 이번엔 작은 걸로 골라보겠습니다. 작은 거. 이렇게 크기가 차이가 나네요. 누가 큰 거 쓰래? 이렇게 큰 거, 작은 거입니다. 큰 이렇게 거 작은 게 아니라 큰 건데. 더 드릴게요. 젖었어. 자, 하나 더 터뜨려볼게요. 한 개는 우리 동생이. 오. 다행히 잡았습니다. 아이고. 여러분, 틱톡 보세요. 틱톡에는 예런이라고 치시면 되게 이쁜 분이 나와요. 근데 아직 동영상이 없다고 돼 있는데, 있는지 없는지 좀 보세요. 봐주세요. 저는 틱톡에 얼마 간지 안 돼서 동영상도 없습니다. 방금 카메라 세운 거를 카메라가 떨어졌네요. 읽음 있어야지. 선생님 아니요, 이거 다 쓰고 읽을 거예요. 불러주면 그 수를 알지. 이렇게 해서 섞어보도록 하겠습니다. 색깔이 어떻게 될지. 그래서 붓으로 해볼게요. 그리고 이상한 거 들어갔어요. 먼저 떼보도록 하겠습니다. 아, 휴지가 들어갔네요. 이렇게 휴지 버릴게요. 아니야. 얘도 있고 얘도 있고 저번에 우리 동생이 붙여준 한마겔 럭키미. 그리고 이쪽에 보세요. 되게 귀여운 애 있어요. 우리 동생 건 이렇게 한쪽은 스티커, 한쪽은 스티커가 없습니다. 다른 건 없네요. 네, 이제 다음 화에는 거의 반 정도 더 채워보도록 하겠습니다. 그럼